བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이라마는 체코 공화국 대통령으로 선출된 페트르 바벨에게 축하 메시지를 보냈습니다. 티베트 중앙정부는 달라이라마에게 장수 기도를 올렸습니다. 17대 망명 티베트 의회 5차 회기를 개최했습니다. 유럽과 멕시코, 리투아니아 의회 대표단이 티베트 국민 봉기 기념일 행사에 참석했습니다. 중국 대표단이 유엔 총회에서 티베트 대표 연설을 방해했습니다. 이탈리아 상원에서 티베트를 위한 의회 지지 그룹을 출범시켰습니다. 티베트 망명의회 부의장이 티베트 브리프 2020 이탈리아어 버전을 출간했습니다. 호주 의회 티베트 지지 그룹이 티베트 봉기 기념일에 성명 발표했습니다. 대만에서 티베트 여성 봉기 기념일을 기념했습니다. 3월 13일 달라이라마는 체코 공화국 대통령으로 당선된 페트르 바벨에게 축하 메시지를 보냈습니다. 달라이라마는 1990년 3월 체코 공화국 대통령으로 당시 바칠라브 하벨의 지도 아래 소련의 붕괴 후 첫 체코 방문에 대한 기억을 회상하며 새로운 대통령에게 체코 국민의 소망과 희망을 이루기 위한 축원을 보냈습니다. 3월 15일 티베트 중앙정부는 온 티베트 국민을 대표하여 달라이라마 장수와 건강을 기원하는 장수 기도를 드렸습니다. 고위 공직자들 비롯해 승려와 일반 시민들이 참석했습니다. 달라이라마는 자신의 건강 상태에 문제 없으므로 부처님의 가르침을 수행하고 티베트 국민의 열망을 이루도록 오래 살 것을 약속했습니다. 망명 티베트 의회 봄 회기가 3월 15일에 시작되었으며 10일간 진행됩니다. 개회사에서 켄포 손남 템플 의장은 온 국민이 달라이라마의 의지를 이행하여 자유투쟁에 힘을 합칠 것을 강조했습니다. 이어서 최근 몇 년간 세계 각국에서 티베트 지지자의 수가 증가하고 있음을 인정하면서 멕시코 의회 티베트 지지 그룹, 스페인 상원 티베트 지지 그룹, 미국 입법부에서 티베트 법안 도입, 캐나다 하원에서 중도 방식 접근법, 즉 Middle Way Approach 지지와 유엔 인권 이사회에서 티베트에 대한 연속적인 결의 등 몇 가지 중요한 사항을 언급했습니다. 유럽 의회, 멕시코 의회, 리투아니아 의회 및 대만 의회의 의원 30여 명이 다람살라를 방문해 3월 10일 64번째 티베트 봉기 기념식에 참석하여 티베트 자유투쟁의 지지와 연대를 표명했습니다. 기념식에는 유럽 의회 의원 미콜라스 펙사가 이끈 대표단, 멕시코 의회 의원 살바돌 카로 카페르가 이끈 대표단, 리투아니아 의회 의원 아루나스 바린스카스, 미국 국립민주주의 기금회 회장 다문 웰슨 등이 참석했습니다. 기념식의 주빈인 유럽 의회 의원 미콜라스 펙사는 중국의 억압 정책인 대규모 DNA 수집과 인권 침해, 의무적 식민 침입 교육 체계 동안 강제 동화에 대한 유럽 연합의 강력한 비판을 표명하면서 유럽 연합에서 이러한 문제를 심각하게 고려하고 있다는 사실을 밝혔습니다. 특별 손님 NED 회장 다문 웰스는 티베트 국민의 자유투쟁을 칭찬하면서 연대와 지지를 표명했습니다. 이어서 특별 손님 리투아니아 의원 아루나스 바린스카스는 소련의 점령 아래 자란 경험을 나누면서 자유를 위한 싸우는 과정에서 달라이라마의 철학과 연민에서 영감을 얻었다고 밝혔습니다. 특별 게스트 멕시코의 의회 의원 살바돌 가로 게브르레는 중국의 강력한 통치 아래 티베트 국민이 보여준 용기와 헌신을 칭찬하였고 계속 비폭력을 굳건히 추구하도록 격려했습니다. 3월 10일 오후 정보 및 국제관계부가 주최한 공동 기자회견에서 의회 대표단들은 티베트 중국 분쟁 해결을 위한 진정한 연대와 지지를 표명하고 중국 당국이 티베트에서 실시하고 있는 억압 정책에 우려를 표명했습니다. 대표단은 달라이라마를 진견하였고 티베트 중앙정부 카샥 행정부와 망명 티베트 의회가 공동으로 정부의 고위 인사들과 대표단 간의 간담회를 조직했습니다. 세계 곳곳에 티베트 봉기의 날 64주년을 기념했습니다. 3월 10일 유럽연합 위원회와 평화협정의 본부를 비롯한 많은 기관을 위치하고 있는 브러셀 시내의 슈만 광장에서 수백 명의 티베트인이 집회를 열었습니다. 이 집회는 벨기에 불교 연합회의 회장 카르로 루키, 국제 티베트 캠핑의 데이비드 반들메린, 브라질 티베트 사무소의 직원 등이 참석했습니다. 마찬가지로 프랑스에서 750여 명의 티베트인이 파리 자유광장에서 중국 대사관까지 평화 행진하였고 프랑스 내 671개의 지역에서 티베트 국기를 보내 3월 10일 국기 게양하도록 호소하였고 많은 지역에서 찬송을 받았습니다. 일본에서 일본 티베트 공동체와 자유 티베트 학생회가 공동으로 이날을 기념했습니다. 공식 행사 후 일본인과 위구르 그리고 남몽골의 지지자들과 함께 티베트인들이 도쿄 중국 대사관 앞까지 평화 행진을 진행했습니다. 북미의 30개 티베트 협회가 최근에 미 의회에서 도입한 양원제 티베트 법안, 티베트 중국 분쟁법에 대한 결의안, 즉 Tibet Bill, A Resolution to Tibet-China Conflict Act를 지원하도록 호소하는 신청서를 지방의회에 보내 티베트 국민 봉기 64주년을 기념했습니다. 런던 남동부 얼리치 타운홀에서 티베트 국기를 게양하여 런던 로열 버러의 시장 리오 프레칠과 지도자 안소니 오그에게 티베트에 대한 연대를 표명했습니다. 인도 북동부의 티베트 지지 그룹은 구하티 프레스 클럽에서 티베트 자유, 아삼의 목소리라는 책을 발표하여 기념 행사를 열렸습니다. 이번 책 발표에는 유명 작가, 언론인, 사회복지가 등 비롯해 다수의 티베트 지지자들이 참석했습니다. 인도 수도 뉴델리에서 인도 티베트 지지 그룹 국가 여성단체의 총괄 비서 샌디아 싱과 회원들은 뉴델리 티베트 정착촌에서 열린 기념식에 참석했습니다. 인도 티베트 우정협회의 비서 시리 반게이 고야리 티베트 청년회의 주최한 평화 행진을 참석했습니다. 이것이 외에도 인도 여러 지역에서 연대와 지지를 표명했습니다. 3월 15일 제네바 티베트 사무소 대표 틸레 추키는 현재 진행 중인 52차 유엔 인권이사회 회의에서 위협받는 민족들 협회 대표로 발언할 때 중국 대표단에게 반복적으로 방해를 받았습니다. 틸레 추키 대표는 유엔 문화적 권리와 관련 특별 보고서에 대한 감사를 표하고 티베트 유목민 상황을 주목시켰습니다. 즉시 중국 대표단은 원점의 지적을 제기하고 발언을 중단하도록 유엔 원칙과 절차를 위반하는 분리주의 활동하는 발언자라고 비난하며 발언자의 발언을 중단할 것을 요청했습니다. 미국 대표단은 발언 내용을 듣지 않고 중단하는 것이 적절하지 않으므로 티베트 대표가 발언할 수 있도록 부회장에게 주의를 기울도록 요청했습니다. 부회장은 유엔 절차와 원칙을 고려한 후 델레추키 대표가 발언을 계속할 수 있도록 허용했습니다. 델레추키 대표는 문화유산이 있는 전통적인 땅에서 강제 이주당한 티베트 유목민들의 문화적 권리를 보호하기 위해 중국 정부에게 명확한 지침과 권고를 요청합니다라고 요구했습니다. Thank you. Similarly, the UN Committee on Economic, Social and Cultural Rights, in its concluding observations last month, have raised concerns about the widespread cultural rights violations of Tibetans and also have called on the Chinese government to abolish the coerced residential school system. The committee has also raised concerns about the increasingly tighter regulation of religious practices and systemic and massive destruction of Tibetan religious sites. Furthermore, the committee has recommended China to immediately halt all forced relocation of Tibetan nomads. 현재 진행 중인 52차 유엔 인권위원회 회의 별개로 인권 단체인 위협받는 민족과 제네바 티베트 사무소, 위구르 세계 대표부가 공동으로 사이드 이벤트를 개최했습니다. 델레주키 대표와 게이모르 대표는 유엔 기관 및 회원국이 중국 책임지도록 강력히 요청하면서 특히 경제, 사회, 문화적 권리에 관한 유엔 위원회의 결론적 관찰이 중국 정부에 의해 시행되도록 보장해야 한다고 강조했습니다. 티베트 국민 봉기 기념 64주년을 맞이하여 3월 10일 이탈리아 로마에서 이탈리아 티베트 협회 지지그룹의 출품과 유럽 티베트와 함께라는 행사를 알리기 위해 합동 기자회견을 열렸습니다. 망명 티베트 의회 부의장 돌마 치링 대강이 주빈으로 참석한 가운데 제네바 티베트 사무소 대표 딜레주키, 유럽에 거주하는 티베트인을 대표하는 티베트 의원 툽텐 꺄소와 함께 이탈리아 의회 티베트 지지그룹의 공동 코디네이터인 안드레아 데 프리아모와 그룹 회원들이 지지그룹을 출품시켰습니다. 티베트 망명의회 부의장 돌마 치링 대강과 제네바 티베트 사무소 대표 델리주키는 3월 11일 이탈리아 로마에서 마이클 반 월트 브라그 교수의 티베트 브리프 2020의 이탈리아 버전을 출간했습니다. 책 출간식 이후에는 작가이자 티베트의 오랜 지지자인 피에로 블니와 책 저자 간 대화가 이루어졌고, 티베트와 중국 간의 미해결된 국제 갈등에 대한 국제사회의 지침 도구로서 이 책을 중요성을 논의했습니다. 델레주키 대표는 책 번역에 기여한 이탈리아 티베트 협회를 찬사하며 국회의원과 관리들 사이에서 이 책이 티베트에 대한 더 나은 이해를 가져올 것을 바란다고 했습니다. 이탈리아 티베트 협회의 회장 제단 불가모를 비롯해 50여 명이 출간식에 참석했습니다. 호주 의회 지지그룹이 티베트 봉기 기념일 64주년을 맞이하여 성명을 발표했습니다. 그룹의 공동회장 자넷 라이스 상원의원과 딘 스미스 상원의원이 서명한 성명에서 소수민족, 문화권 및 종교의 자유에 대한 유엔 특별보고관들의 발언을 반영하면서 100만 명의 티베트 어린이가 가족으로부터 분리되어 기숙학교에서 강제적으로 동화되는 문제에 대한 관심을 불러일으켰습니다. 3월 12일 티베트 여성의 날을 맞이하여 대만 국립 양명자오동 대학 박사후 연구원 돌마 치링과 뉴블럼 매거진이 민감한 행진 60년간 티베트 저항 운동이라는 주제의 패널 토론을 열렸습니다. 인도 칼코타 대학의 조교수 직밀 라마 예시와 라갸리 남결 돌칼 의원, 활동가 펑슈안 리가 토론에 참석해 1959년 티베트 봉기와 여성들이 티베트 저항 운동에서 발휘한 역할에 대해 발표했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.